ইটা লইয়া তো পড়াশোনা আমি করছি। কারণ যে সময় দেখলাম যে আলিমগঞ্জর দিল তো আন্দাই রইছে, কিতার লাগি ভিতরে হাত দিয়া দেখলাম যে ইটা তো নজিস আরাইজন ভিতরে, কারণ এজিদর মহব্বত ইটার ভিতরে হামাই গেছে। সাফে আগে আলিম অকলে কইতা, "হজরত এজিদ, হজরত এজিদ", ইবা একেবারে সুন্নতে এখানে ভরি গেছে গিয়া, আর এজিদরে কয় হজরত এজিদ। গেলায় মদিনা শরীফ, মদিনা শরীফ গিয়ালে মদিনা শরীফর আদবর কোনো সীমা নাই। প্রধান প্রধান আদব লেখছইন 50টা, মোল্লা আলী কারি রহমতুল্লাহ আলাইহি মানাসিকে হজ কিতাবো লেখছইন 50টা আদব মদিনা শরীফর আছে। কিন্তু আপনে যে আদব রক্ষা করবা, কইবো এগু শিরিক। আচ্ছা, কউক্কা চাইন গিয়া যদি আপনে কইন তারে বুলে মদিনা শরীফর মাটিরে সম্মানর চউখে দেখতে অইবো, কইবো উঠিয়া শিরিক। মদিনা শরীফর গভর্নর বউত দিন আছিল, মারওয়ান বউত দিন গভর্নর আছিল। হে মদিনা শরীফরে দুই চউখে দেখতে পারতো না, মদিনা শরীফরে দেখতে পারতো না। ইটা কুনু কিচ্ছার বইতে কইয়ার না, মুসলিম শরীফ বার করো। আল্লায় কইরা, "وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما." এর লাগি মুরব্বী মানুষর এক দাম আছে, বয়সর কারণে দাম। এক আলিমে যদি কইন বুলে, "একজন মুরব্বী, আমি তারে সম্মান করিয়া কিতা করতাম, কারণ আমি তো আলিম।" বুলে, "না, বেটার বয়সর কারণে তুমি তারে সম্মান করতায় পারো।" এয়ার কন্ডিশন তো লাগাইলা, আর মজায় মজায় খাইলা, কয়দিন রইলা, রইয়া আইলা, আইয়া ঘুরিয়া দেখবা, আইয়া যেলা গেছলা আরো ফুক্কা অইছে। বড়পীর সাব রহমতুল্লাহ আলাইহির গেছে বেটিয়ে তার ফুয়া আনি দিছইন, আর আইয়া বেটিয়ে দেখলা যে তান ফুয়ায় হুকনা রুটি খাইরা। বড়পীর দস্তগীর সাবরে কইলা যে, "আমার ফুয়াগুরে আমার বেটি বালা কিচ্ছু দেওয়া যায় না।" বুলে, "তুমার ফুয়া যদি আমার লাইনো আইও, তে বালা বালা খানি খাও।" অর্থাৎ মেহনত ছাড়া কুনতা হাসিল অয় না। এ মক্কা শরীফ গিয়া আইলেও দেখইন জানি কিতা মাত। এ মক্কা শরীফ থাকি আইয়া বুলে, "ইবার রইছি বড় বালা ফাইভ স্টার হোটেলো রইছি, আর খাইছি অলা মজায় মজায়, আর ঘুমাইছি তো, আর বিয়ানে যেমনে ফজর পড়িয়া আইয়া হুতিতাম, আর জোহর অক্ত উঠিয়া গোসল করলাম, আর খাইলাম।" কথা বুঝছইন নি? তো পড়াত গেছলাম, দেখইন জানি পড়াশুনা যে কি পরিমাণ পড়াশুনা উঠছে, পড়া, বুলে, "কিলা পড়া উঠছে?" বুলে, "ইবারকুর সিলটর রেজাল্ট দেখইন জানি, পরীক্ষার রেজাল্ট।" বুঝা যায়, একটা জিনিস কওয়া যায় যে পড়াশুনা উঠি গেছে। অরুতায় মা বাপে কিতা, অরুতায় অত বড় আবো কিতা কইতাম, মুতল গন গেছে না। তার গেছে বা তার তো সাকি তাকি থাকি লের লম্বা, অত বড় মোবাইল একটা। হ্যাঁ, সময় পাইতো কালকে পড়িবা। যেন দুই চাইর জাগাত মোবাইল সিজ করি দিয়া হুরুতারে পড়াইত লাগানি গেছে। জি, আমরা পরীক্ষা করি দেখছি, আমার দুইটা প্রতিষ্ঠান আছে। হুরুতারে একথা সিজ করি নিয়া আর পড়াইলে, এখানে হকলটা হুরুতার মাঝে মেধা আছে, আছে না নি? এখন মেধা আছে, আচ্ছা, কিন্তু ই পড়িব, পড়ি পড়ি, আবার কুনুখানো আছে পড়িব, রেজাল্টও বালা করব, হকলতা করব, কিন্তু দুনিয়ার মাঝে বড় বেয়াদব অইব। বেয়াদবর গেছে পড়ে যদি, পড়তো পারবো, ইবলিসে যেলা আল্লাহ আল্লাহ করছে পড়বো, বেয়াদব অইব, অলা বড় করি বেয়াদবি শিখবো। বুঝছইন নি? বেয়াদবি শিখতে শিখতে তো কইবা বুলে, হে তো আর সবসময় খালি কোরআন আর হাদিস কয়, তে বেয়াদবি খানো করে বুলে, হকল সময় তো আর ভিতরে থাকি, ভিতরর ফসা ইগনান বারয় না, আখতা আখতা বারয়, মুনাফিক অকলর ভিতরে থাকি আখতা বারয় তো দুশমনি। আর আল্লায় কইন, "قد بدت البغضاء من أفواههم وما تخفي صدورهم أكبر।" ইতার ভিতরে আবার যেতা রইছে, ইগনান বউত বড়। মানে বারইছে, বুঝছইন? বারইছে দেখনাইন, গেলায় মদিনা শরীফ, মদিনা শরীফ গিয়ালে মদিনা শরীফর আদবর কুনু সীমা নাই। প্রধান প্রধান আদব লেখছইন 50টা, মোল্লা আলী কারি রহমতুল্লাহ আলাইহি মানাসিকে হজ কিতাবো লেখছইন, 50টা আদব মদিনা শরীফর আছে। কিন্তু আপনে যে আদব রক্ষা করবা, কইবো এগু শিরিক। আচ্ছা, কউক্কা চাইন গিয়া যদি আপনে কইন তারে বুলে মদিনা শরীফর মাটিরে সম্মানর চউখে দেখতে অইবো, কইবো উঠিয়া শিরিক। সম্মান করলে আল্লারে করতায়, মদিনা শরীফর মাটিরে সম্মান করতায় কিতা? জি? বুলে, ইটা তো আমরার কুনু আবিষ্কার নায়। ই মদিনা শরীফর মাটি, মদিনা শরীফর ইমাম যারে কওয়া অয়, যার নাম অইলো ইমাম মালিক সাব, ইমামু দারিল হিজরা। ইমাম মালিক রহমতুল্লাহ আলাইহির ছাত্র অইলা ইমাম শাফি সাব। ইমাম শাফি সাবরে তান যতটা গুড়া আছিল সবটি দিলাইছইন। শাফি সাবে কইন, "একটা তো রাখউক্কা আপনার লাগি।" বুলে, "আমার ই সাহস নাই, যে জমিনর পেটো আল্লার নবী আরাম ফরমাইছইন, ই জমিনর পিঠির উপরে গুড়াত সোয়ার অইবার আমার ই সাহস নাই।" কথাটা বুঝছইন নি? আর ই জমিনো কইবো উঠিয়া শিরিক, যে আদব রক্ষা করবা। আমি যদি ইয়াদ রাখো, তে কিছু কথা কইমু। আপনারা মনে মনে কইতা পারইন, বুলে বড় আলিম, বড় জানরা, বড় পজিশনওয়ালা মানুষ, অইলে ভালা মানুষ অইযাইন গি। মদিনা শরীফর গভর্নর বউত দিন আছিল, মারওয়ান বউত দিন গভর্নর আছিল। হে মদিনা শরীফরে দুই চউখে দেখতো পারতো না। মদিনা শরীফরে দেখতো পারতো না, ইটা কুনু কিচ্ছার বইতে কইয়ার না। মুসলিম শরীফ বার করো, হাদিসর কিতাব মুসলিম শরীফ। হে মদিনা শরীফর মিম্বরো বই খালি মক্কা শরীফর ফজিলত বয়ান করে। তারে জিগানি অইলো, তার এক বন্ধুয়ে জিগাইলা, বুলে, "তুমি মদিনা শরীফর ফজিলত জানো না নি? কারণ মুসলিম শরীফো পাঁচটা বাব আছে মদিনা শরীফর ফজিলতর। বুখারী শরীফো দুইটা বাব আছে মদিনা শরীফর ফজিলতর।" কথা বুঝছইন নি? কিন্তু হে মদিনা শরীফর ফজিলতর কুনু কথা কয় না। ও হেষে লাফারিয়া কইলো, "ইতা কিছু আছে, আমি হুনছি।" ই কথাটা কানো আছে? ই কথাটা মুসলিম শরীফো আছে। মুসলিম শরীফো আছে। ইটা লইয়া তো পড়াশোনা আমি করছি। কারণ যে সময় দেখলাম যে আলিম কিন্তু দিল তো আন্দাই রইছে, কিতার লাগি ভিতরে আত দিয়া দেখলাম যে ইটা তো নজিস আরাইছইন ভিতরে, কারণ এজিদর মহব্বত ইটার ভিতরে হামাই গেছে। সাফে আগে আলিম অকলে কইতা, "হজরত এজিদ, হজরত এজিদ", ইবা একেবারে সুন্নতে এখানে ভরি গেছে গিয়া, আর এজিদরে কয় হজরত এজিদ। জি? যে গিয়ে বুখারী শরীফ লইয়া যায়, গিয়ে গিয়া কয়, "ওই দেখো, ওই দেখো, বুখারী শরীফ আছে, ওটা বেহেস্তো গেছে।" কি বুলে, "বুখারী শরীফ গিয়া তুই বুঝছত বেশি, ইটা হাদিসর ইমাম অকলে বেশি বুঝছইন, কে কিতা ব্যাখ্যা দিছইন।" খালি তো গান হুনতো চায়, পড়িয়া বুঝতো চায় না। ইতার 65টা প্রশ্নর উত্তর দিয়া তো আমি একটা বই লেখলাম, আল আজুইবাতুল কাবিলা আলির রদ্দে আলা উকালা ইয়াজিদিল উমাউইয়া, এজিদি ফিতনার ওকালতকারীদের যথার্থ জবাব। উকিলরে বা চুররও থাকইন, ডাকাইতরও থাকইন, থাকইন না নি? কোর্টো যে চুরর পক্ষে উকিল থাকইন না নি? মার্ডার করছে যে গিয়া ওগুর পক্ষে উকিল থাকইন না নি? থাকইন। চুরর ডাকাতির উকিল, আলিম অকল উকিল, সারা বনি গেছইন গি, কারণ ওহাবির পয়সা খাইয়া। আপনারা তো কইবা বুলে ওহাবি কারে কয়, বুলে ওর মাঝে বাজারর মাঝে লাগাইছইন রোগ টোগ, হে বেটায় করের না, কইবা ওহাবি। রোগ টোগ করতায় কিতা, ইকার হাজাইতায়, কিতা হাজাইতায় তুমি? পারবায় নি, তুফান আনে তে রইবো নি ওটা? 17টা, 70,000 বাতি জ্বালাও যদি, আর তুফান আনে তে রইবো নি? কিন্তু 1000 তুফান দেয় যদি, আর আল্লায় ভিতর যদি হাজাইন তে কেউ মিটাইতে পারবো নি? এ কথা তো লাগি যায়, আমরা যে ফিরাকি করতে অইলে লাগে, ওটা হাজ লাগে, বহুত যত সাজ লাগে, আসলে নি? ইতা হাজিয়া ভিতর হাজাও, মানুষ বলো। মানুষ বলতে পারলে আর আল্লাহর হক্কানি বুজুর্গ অলি অকল যারা, এরার লগে যারা আল্লাহর ওয়াস্তে মহব্বত লাগাই দিছে, এরা বহুত রিয়াজত মেহনত করিয়া কোনো মানুষে তার দিল বদলাইতে পারতো না, কিন্তু ই মহব্বতর কারণে তার দিল বদলি যাইব। এই একটা মহব্বত, এর লাগি দেখো যদি পরীক্ষা করিয়া। একটা বাচ্চায় যদি তার মা বাপরে মায়া করে, দেখো যে তার দিল নরম থাকে, থাকে না নি? কেনে বুলে ইটার মাঝে বহুত বড় এক ঔষধ, কারণ আল্লাহর এত শক্ত নির্দেশ, আর হে আল্লাহর নির্দেশ হিসেবে আমল করছে। আল্লায় কইরা নি, "وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما." এর লাগি মুরব্বী মানুষর এক দাম আছে, বয়সর কারণে দাম। এক আলিমে যদি কইন বুলে, "একজন মুরব্বী, আমি তারে সম্মান করিয়া কিতা করতাম, কারণ আমি তো আলিম।" বুলে, "না, বেটার বয়সর কারণে তুমি তারে সম্মান করতে পারো।" বয়সর এক বুজুর্গি আছে, মানুষর বয়স বাড়িয়া আনলে আল্লায় মানুষর বায় দয়ার নজরে চাইন। 80 বছর বয়স অইয়া আনলে কত মাজুরি দেখা দে, আল্লায় ফিরিস্তা অকলরে ডাকিয়া কইন, "ও ফিরিস্তা অকল, তুমরা আমার বন্দার আমলনামাত তার গুনা লেখি আমার বন্দাগুরে আর দোষী বানাইও না।" ই হাদিসর ব্যাখ্যা অইবো যে সগিরা গুনা আর মানুষ মাজুর অয়, আল্লাহর মায়া লাগে। বুড়া মানুষরে আল্লাহর মায়া লাগে। ইমান যদি তার ভিতরে থাকে, তে আল্লাহর বড় মায়া লাগে। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, "إن من إجلال الله تعالى إكرام ذي الشيبة المسلم وحامل القرآن." বুড়া মানুষর প্রতি আল্লাহর একটা মায়ার সম্পর্ক। এর লাগি ইমাম আবু হানিফা সাবরে সম্মান করলা সুফিয়ান সৌরিয়ে। ছাত্র অকলে কইলা, "এনে অত সম্মান করইন কেনে?" বুলে, "এইন ইলমর কারণে আমার থাকি বড়, ইলমর কারণে করি না তে, ফেকা বেশি জানইন, ফেকা বেশি জানইন, এর লাগি করি না তে। ফরেজগার বেশি আমার মাঝে তে আমার থাকি, আর ফরেজগারি লাগি যদি সম্মান না করি তে বয়সে আমার থাকি বড়।" কউক্কা সুবহানাল্লাহ। আপনার থাকি বড়, এরা সম্মান করতে। বয়সর একটা দাম আছে। কারণ অইলো, যখন মানুষর বয়স অয়, আর আল্লায় তারে আস্তে আস্তে মাজুর বানায়। মাজুরি বাড়তে বাড়তে এক সময় হে দুর্বল অইয়া, "ومن نعمره ننكسه في الخلق", বুড়া অইয়া হকল তার মাঝে ডিস্টার্ব আইও। এই সময় আল্লাহর মায়া লাগে। কেউ সবসময় খেয়াল রাখো যে মুরব্বী অকলরে, আর বিশেষ করি যারা জোয়ান অকল আছো, এরা খেয়াল রাখিও যে আমরার বাবা যদি দুনিয়াত থাকইন তে মা বাপর খেদমত করিলাম বুলে আমি পাইমু কিতা? বুলে পাইবায় কিতা? অউ এক যে জিনিসটা সারা জীবন তুকারায় অউ জিনিস পাইবায়। কারণ সব সময় মনে মনে চিন্তা করবায় যে আমি যদি বাপ অই, তে আমার হুরুতাগুইন্তে আমারে মায়া করতা, আমার হুরুতায় সম্মান করতা। অলা নায়নি? ইখান আপনে পাইলিছইন, আল্লাহর নবীয়ে কইন যে কিছু আমল আছে, ই আমলর বদলা আল্লায় দুনিয়াত না দিয়া বিদায় করইন না। এর মাঝে একটা আমল অইলো, কুনু আওলাদে যদি তার মা বাপর খেদমত করে, মা বাপরে খুশ করিয়া রাখে, ই আওলাদরে তার আওলাদ দিয়া আল্লায় ই সুলুক করাইলাইবা। কউক্কা সুবহান। বুঝলি? আর আল্লাহর নবী কিতা কইন? বুলে, কিয়ামতর আগে, কিয়ামতর আলামতর মাঝে রসুলে পাকে ফরমাইন যে, আমার উম্মতে أطاع الرجل زوجته وعق أمه وبر صديقه وجفا أباه। বউর বাধ্য অইবো, কিন্তু মার লগে বদসুলুকি করবো। ইটা আমরার দেশো সামাজিকতার কারণে কম। উন্নত দেশো গেলে আখতা বুলে বাপে দেখা যায় বিশাল সম্পত্তি বানাইছে, আর চকুর পানি ফালাই ফালাই আটের। বুলে, "কিতা রে বা? অত সম্পত্তি শান্তিতে ভালা নানি?" বুলে, "ফুয়াগুয়ে বউ লইয়া গেছে গিয়া, জাতিরুষা লইয়া গেছে গিয়া।" আচ্ছা, কউক্কা চাই দেখি, এক দাদারে, এক নানারে, এক দাদারে, দাদিরে যদি নাতিনুষা হরাইয়া নেগি, তে একটা জুলুম না, জুলুম নায়?